އަދި އެއްފަހަރު އަޅުގަނޑު ކިޔާލަދޭނަން. މި އަޅުމެން މި ޕްރޮގްރާމަކީ އަޅުމެން ޓްވިން ޓޫޓަސް، އަޅުމެންގެ ޓްވިން ރެޒޮލޫޝަންސްގެ ފަރާތުން ޓްވިން ޓޫޓަސްގެ ނަމުގަ ސިލްސިލާކޮށް ހިންގަމުން އަންނަ ޕްރޮގްރާމްތައް ތެރެއިން ޕްރޮގްރާމެއް. އެގޮތުން މި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ މި މައިކްރޮސޮފްޓް ވޯޑް ކިޔަވައިދިނުމަށްޓަކާ އަޅުމެން ހިންގާ ޕްރޮގްރާމެއް. ދެން ޕްރޮގްރާމް ހިންގެމުންދާނީ އޮންލައިންކޮށް ހަތް ސެޝަނަކަށް ބަހާލެވިގެން. ދެން އަޅުމެން މި ޕްރޮގްރާމް ޑިޒައިން ކުރެވިފައިވާ ގޮތުން އެންމެ ވޯޑް ބޭނުން ނުކުރާ ބޭފުޅަކަށް ވެސް މި ވޯޑް ބޭނުން ނުކުރާ ބޭފުޅަކަށް ވެސް ހަމަ މި ޕްރޮގްރާމްގެ ޖޮއިން ކޮށްލައިގެން ކުރިއަށް ދެވޭ ކަހަލަ ގޮތަކަށް އަޅުމެން ކިޔާދޭނެ. ދެން މި ޕްރޮގްރާމްގަ ކިޔަވައިދޭނީ އަޅުގަނޑު. އަޅުގަނޑު ނަމަކީ އަޙްމަދު އައްޒާމް ސައީދު. ދެން އަޅުގަނޑަކީ އައިޓީ ދާއިރާގަ މަސައްކަތްކުރާ މީހެއް. އެގޮތުން Bachelors of Science in Computer Science ފުރަތަމަ ޑިގްރީ ހަދާފައިވާނެ. އަދި އޭގެ އިތުރުން އައިޓީ ދާއިރާއިން Masters of Information Technology، Big Data and Data Scienceގެ ދާއިރާއިން ހަދާފައިވާނެ. ދެން އޭގެ އިތުރުން މިހާރު އަޅުގަނޑު މި ދާއިރާގަ މަސައްކަތް ކުރާތާ ގާތްގަނޑަކަށް 6 އަހަރު ވެއްޖެ. މިހާރު ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދަނީ ސަރުކާރު އޮފީހެއްގަ އައިޓީގަ. ދެން ކުރިން ވެސް ދަންނަވާލެން ފަދައިން އަޅުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރުގަ ގެންދަނީ މި އަޅުމެންގެ ދުވަހަކުވެސް ވޯޑް ބޭނުން ނުކުރާ ބޭފުޅަކަށް ވެސް ޖޮއިން ކޮށްލައިގެން ކުރިއަށް ގެންދެވޭ ކަހަލަ ގޮތަކަށް. އެގޮތުން އަޅުން ކޮންމެސް ވަރަކަށް ކިޔާދޭނެ، އަޅުން މިއަދު ކިޔާދޭނެ ކޮންމެސް ވަރަކަށް އަޅުމެން މި ޕްރޮގްރާމްގެ ގެންދާނެ ގޮތް. ފުރަތަމަ އަޅުމެން މި ޕްރޮގްރާމް މި ގެންދަނީ ދެ ބަޔަކަށް ބަހާލައިގެން. އެއީ އެންމެ ފުރަތަމަ އަޅުމެން މި ގެންދަނީ އިންޓްރޮޑަކްޝަން ބައި. އޭގެ އަޅުމެން މި ގެންދަނީ އެންމެ ބޭސިކް މައިކްރޮސޮފްޓް އެކި އެކި ކަހަލަ ޓޫލްސްތައް ބޭނުން ކުރާނެ ގޮތާ، ދެން އިންޓަފޭސްގަ މިހުންނަ އެކި އެކި ބައިތައް ބޭނުން ކުރާނެ، ޕްރިންޓިން މި ކަހަލަ ބައިތައް ބޭނުން ކުރާނެ. ދެން އަޅުމެން މިދަނީ އެއަށްވުރެ ތަންކޮޅެއް އެޑްވާންސް ބަޔަކަށް. އޭގަ އަޅުމެން އާންމުކޮށް، ދެން މި ފުރަތަމަ ބައިގަ އަޅުމެން މި ކިޔާދެނީ އަޅުމެން އާންމުކޮށް މި އޮފީސް ތެރޭގަ މި ބޭނުންކުރާ. ދެން އޭގެ އިތުރަށް އަޅުމެން މި ކިޔާދެނީ އެ ތަންކޮޅެއް އެޑްވާންސް ބައި. އެއީ ފުރަތަމަ، އެއީ ދެ ބަޔަކަށް ބަހާލާ ދެވަނަ ބައިގަ އަޅުމެން މި ގެންދަނީ. އޭގަ އަޅުމެން ކިޔާދޭނީ ޓެމްޕްލޭޓްސްތައް ހަދާނެ ގޮތާ، އެކި ކަހަލަ އަޅުން ޕްރިންޓް މާޖިންއާ މި ކަހަލަ އެކި އަޅުމެންނަށް ޔޫސްފުލް ނަމަވެސް އާންމުކޮށް އަޅުމެން މި ނޭނގޭ ބައެއް ފަންކްޝަން، ބައެއް ކަހަލަ ފަންކްޝަންތައް ވޯޑު ތެރެއިން. ދެން އަޅުމެން މި ޕްރޮގްރާމްތައް ގެންދާ ގޮތަކީ، ގެންދާއިރު އަޅުމެން ފުރަތަމަ ތިން ސެޝަންއަށް ވަދެލެވޭނެ. އެ ޕޭ ނުކޮށްލިޔަސް ވެސް ފުރަތަމަ ތިން ސެޝަންއަށް ފަހުގަ އަޅުމެން ޕޭމެންޓް ނަގާލާނެ. އެހެންނަމަވެސް އަޅުމެން މި ސެޝަންއަށް ފަހުގަ އަޅުން އިރާދަކުރެއްވިޔާ ޕޭމެންޓް ފޯމް، ޕޭމެންޓް ދައްކާލެވޭ ގޮތަށް ހުޅުވާލާނަން. ދެން އަޅުމެން މިހާރު މި ގަޑިތައް ގެންދާއިރުގަ އަޅުން އެއްގަޑިއެއް މި ގެންދަނީ 4 ޖަހާއިރު. ދެން 8 ގަޑި ބައިގަ، ރޭގަނޑު 8 ގަޑި ބައިގަ. މީގެ ކޮންމެ ގަޑިއަކަސް ވަދެލެވިދާނެ. ދެން އަޅުމެން އެނގޭ ހުރިހާ ބޭފުޅުންނަކީ ވެސް ވަރަށް ބިޒީކޮށް އުޅުއްވާ ބޭފުޅުން ކަމަށް ވާތީ ވަރަށް ގިނަ ބޭފުޅުންގެ ރިކުއެސްޓާ އެއްގޮތަށް އަޅުމެން މިހެން ގެންދަނީ ވެސް. އަޅުމެން އަސްލު ކުރިން ކަނޑައެޅިފަ އޮތީ ރޭގަނޑު 8 ޖަހާއިރު ގެންދަން ކަމަށް ވީނަމަވެސް މިހާރު އަޅުމެން ބަދަލުކޮށްލާފަ އިންނާނީ ތިބޭފުޅުންނަށް ރޭގަނޑު 8 ގަޑި ބައިގަ ކުރިން ގެންދަން. ދެން އަޅުމެން ތަންކޮޅެއް ބޮޑަށް ފްލެކްސިބިލިޓީ ދީފަ އަޅުން މި ހަދާ ގޮތަކީ ތިބޭފުޅުން ބޭނުންވާ ގަޑިއަކު ވަދެލާށޭ، 4 ޖަހާއިރު، 4 ގަޑި ބައިގަ ހުރި ގަޑީގަ ނުވަތަ 8 ޖަހާއިރު ގަޑި. 4 ޖަހާއިރު ނުވަތަ 8 ޖަހާއިރު. އަދި ނުބައިކޮށް. 4 ޖަހާއިރު ނުވަތަ 8 ގަޑި ބައިގަ. އެތަނުން ބޭނުން ގަޑިއަކު ތިބޭފުޅުންނަށް ވަދެލެވޭނެ. މައްސަލައެއް ނެތް، 2 ގަޑިއަށް ވަދެލިޔަސް. ދެން 2 ގަޑީގަ އަޅުން މި ކިޔާދޭނީ އެކައްޗެއް. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ކިޔާދޭނަން ޕޭމަންޓް އަޅުގަނޑުމެން ކުރިއަށް ދާނެ ގޮތް. މިހާރު އަޅުގަނޑުމެން ފްރީކޮށް ވަދެލެވޭނެ ތިން ސެޝަން ނަމަސް. އަޅުގަނޑުމެން ޕޭމަންޓް މި ނަގާލާ ގޮތަކީ އަޅުގަނޑުމެންގެ ޕޭމަންޓް ފޯމް އިރާދަކުރެއްވިއްޔާ ޝެއާ ކޮށްލާނަން. ޕޭމަންޓް ފޯމެއް ޝެއާ ކޮށްލާނަން. ފޯމް ފިލް ކޮށްލައްވަން ޖެހޭނެ. މި ފޯމް މިހާރު ފެނޭތޯ؟ މި ފޯމް އަޅުގަނޑު ޝެއާ ކޮށްލާނަން ގުރޫޕަށް. މީގަ ހަމަ ބޭފުޅުންގެ ފުރިހަމަ ނަން، ފުރިހަމަ ނަން ޖައްސަވާލާއިރު އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ ފުރިހަމަ ނަން ޖައްސާލަން. އަޅުމެން ހަނދާނީ ލިޔުމެއް ސެޓްފިކެޓެއް އެބަ ދެން. އެމްކިއުއޭ ގަބޫލު ކުރަން ނުކުރާ، އެމްކިއުއޭ ލެވެލް ސެޓްފިކެޓެއް ނޫން ކަމުގަ ވެސް ހަނދާނީ ލިޔުމެއް ގޮތަށް އަޅުމެން ސެޓްފިކެޓެއް ދެން. ސެޓްފިކެޓުގަ އަޅުމެން ޖަހާލާނެ މިތާ މި ދީފައި މި ނަން. ތިބޭފުޅުން މި ބައިގަ ޖައްސަވާލައްވާ ހުރި ނަން. ދެން އޭގެ އިތުރުން ޖީމެއިލް ޖައްސަވާލައްވާ ވެސް އަޅުގަނޑު އެދެން ޖީމެއިލް އެކައުންޓެއް ނޫނީ އެހެން ހޮޓްމެއިލް ކަހަލަ އެކައުންޓެއް ބަދަލުގަ އަޅުގަނޑު ބޮޑަށް ޕްރިފާ ކުރަނީ ޖީމެއިލް އެކައުންޓެއް. އަޅުމެން ވީޑިއޯ ރިކޯޑިންގްސްތައް އަޅުމެން އިރާދަކުރެއްވިޔާ ޝެއާ ކޮށްލާނަން އީމެއިލް އެޑްރެސްއަށް. އެހެން އީމެއިލް އެޑްރެސް ޖައްސަވާލައްވާ ވެސް އެކަމަށް ސަމާލުކަން ދެވުނު. އޭރުން އަޅުމެންނަށް ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދޭ ޖީމެއިލް އެކައުންޓެއް ދީ އެހެން ވަކިވަކިން. ދެން ވައިބާ ނަންބަރު ޖައްސަވާލައްވާ. މިތާ އިންނާނެ މީގަ ތިބޭފުޅުން ހައްދަވާނެ ގޮތަކީ ޕޭމެންޓް ސްލިޕްކޮޅު، ބީއެމްއެލްގެ ޕޭމެންޓް ސްލިޕްކޮޅު، ޕޭމެންޓް މި އެކައުންޓް ނަންބަރ ފޮނުވާލައްވާ، ޕޭމެންޓް ސްލިޕްކޮޅު އެޓޭޗް ކޮށްލައްވާނެ. އޭރުން އަޅުމެން ވެރިފައި ކޮށްލާނެ އިރާދަކުރެއްވިޔާ. ދެން ސަބްމިޓް ކޮށްލެއްވީމަ، ދެން މިހާރު ޕޭމެންޓް ދައްކާލައްވާ ޕޭމެންޓްގެ އެއްވެސް ކަހަލަ ދަތިކަމެއް މިސާލަކަށް ފައިނޭންޝިއަލީ ނޫނިއްޔާ ޕޭމެންޓް ފޯމް ލޯޑު ނޫން އެކަހަލަ މައްސަލަތައް ވެސް އެބަ ދިމާވޭ ބައެއް ފަހަރު ބައެއް ބޭފުޅުންނަށް. ދެން އެކަހަލަ އެއްވެސް ދަތިކަމެއް އުޅެންޏާ އަޅުގަނޑަށް ޕްރައިވެޓްކޮށް މެސެޖް ކޮށްލަދެއްވުން އެދެން. އޭރު އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އެކަމެއް ހައްލުކޮށްލެވޭތޯ ބަލާނަން. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ އަދި އެއްވާހަކަ އަޅުގަނޑު ބުނާ ހަނދާން. މިހާރު އަޅުމެން އާންމުކޮށް މި ކްލާސް އޮންނާނީ ހަވީރު 4 ޖަހާއިރު ރޭގަނޑު 8 ގަޑި ބައިގަ. މީގެން ބޭނުން ގަޑިއަކަށް ވަދެލެވޭނެ. އެކަމް ބައެއް ފަހަރު ކަން ދިމާވާ ގޮތުން އަޅުގަނޑުގެ ޝެޑިއުލް ހުންނަ ގޮތުން އަޅުގަނޑަކީ ޕާޓް ޓައިމްކޮށް މަސައްކަތް ކުރާ މީހަކަށް ވާތީ ހަވީރު ގަޑި ތަންކޮޅެއް ލަސްވުމަކީ އެކަށީގެންވާ ކަމެއް. 5 ޖަހާއިރު އެއަށްވުރެން ބޮޑަށް ލަސް ނުކޮށްލެވޭތޯ އަޅުގަނޑު ބަލާނީ ނަމާދު ގަޑިއަށް ދިމާވާތީ. އެ ތަންކޮޅު އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ކުރީބައިގަ އަޅުގަނޑު ތި ދެން ހުރިހާ ސެޝަނެއްގެ ވެސް ރިކޯޑިންގްސް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ޝެއާ ކޮށްލާނަން ގުރޫޕްގަ. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ ސުވާލެއް ނެތްކަމުގަ ވާނަމަ އަޅުމެން ނިންމާލާނަން. މައްސަލައެއް ނެތް ޗެޓުގަ ލިޔެލެއްވިޔަސް ކޮމަންޓް. ދެން އަޅުމެން މާދަމައިން ފެށިގެން ކްލާސްތައް ފެށިގެން ދާނެ. ދެން ވީކެންޑްސްގަ އަޅުމެން ކްލާހެއް ނުބާއްވާނެ. ނުބާއްވާނެ ކްލާހެއް. ދެން ކްލާސްތައް އޮންނާނެ ހަމަ ރަސްމީ ބަންދު ނޫން ކޮންމެ ދުވަހެއްގަވެސް. ސުވާލެއް ނެތްކަމުގަ ވާނަމަ އަޅުމެން ނިންމާލާނަން. ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން އަޅުމެން ބައިވެރިވެދެއްވީތީ.